హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను మీ ఆదిత్య. ముందుగా మీ అందరికీ కృష్ణాష్టమి శుభాకాంక్షలు. మనం బర్త్డేస్కి నెంబర్ క్యాండిల్స్ వెలిగించుకుంటాం కదా. ఈరోజు నేను నెంబర్ క్యాండిల్ని తయారు చేసే వీడియోని పోస్ట్ చేశాను. దీనికోసం నేను పుట్టిని తీసుకున్నాను. మీ దగ్గర పుట్టి లేకపోతే ఏదైనా పిండిని కూడా తీసుకోవచ్చు. దీన్ని మీరు ఏదైనా స్టీల్ ప్లేట్లోనే తీసుకోండి. దీన్ని మీరు కొంచెం వాటర్ పోసుకుని చపాతీ పిండిలా కలుపుకోవాలి. పిండిని ముద్దలా చేసుకున్న తర్వాత చేతులు వాష్ చేసేసుకోండి. చేతికి కొంచెం ఆయిల్ అప్లై చేసుకుంటే పిండి చేతికి అంటుకోకుండా ఉంటుంది. దీన్ని 1 సెంటీమీటర్ మందంలో ఫ్లాట్గా చేసుకోవాలి. ముందుగా దీనిపై పెన్సిల్తో 1 నెంబర్ని డ్రా చేసుకున్నాను. చాకుకి ఆయిల్ అప్లై చేసుకుని ఎడ్జెస్ని కట్ చేసుకోవాలి. ఇప్పుడు 1 నెంబర్ లోపలున్న పిండి మొత్తాన్ని రిమూవ్ చేసుకోవాలి. ఇలా రిమూవ్ చేసుకున్న భాగంలో చిన్న బ్రష్తో ఆయిల్ని అప్లై చేసుకోవాలి. మన దగ్గర ఇలాంటి వైట్ కలర్ క్యాండిల్స్ ఉంటాయి కదా, వాటిని చిన్న ముక్కలుగా కట్ చేసుకోవాలి. షాప్లో వ్యాక్స్ అని అమ్ముతారు, దాన్ని కూడా మనం వాడుకోవచ్చు. ఇలా మొత్తం కట్ చేసుకున్న తర్వాత దారాన్ని పక్కన పెట్టుకోవాలి. కట్ చేసుకున్న ముక్కల్ని 2 పార్ట్స్గా డివైడ్ చేసుకోవాలి. ఒక పార్ట్ని స్టీల్ గిన్నెలోకి తీసుకోవాలి. మీకు నచ్చిన 2 కలర్ క్రేయాన్స్ని తీసుకుని 2 పార్ట్స్లో వేసుకోవాలి. ముందుగా రెడ్ కలర్ వ్యాక్స్ని కరిగించుకుని నెంబర్ 1 షేప్లో వేసుకోవాలి. ఇప్పుడు ఈ వ్యాక్స్ని సగం హైట్ వరకు వేసుకోవాలి. ఇది పూర్తిగా ఆరిపోయిన తర్వాత దీనికి సమానంగా థ్రెడ్ని కట్ చేసుకుని దీనిపైన పెట్టుకోవాలి. తర్వాత బ్లూ కలర్ వ్యాక్స్ని రెడ్ కలర్ వ్యాక్స్ మీద వేసుకోవాలి. ఇది పూర్తిగా ఆరిపోయిన తర్వాత చుట్టూ ఉన్న పిండిని తీసివేయాలి. క్యాండిల్ రెడీ అయిపోయింది కదా. దీని చుట్టూ ఉన్న ఎడ్జెస్ని నీట్గా కట్ చేసుకుందాం. అంతే, మన నెంబర్ క్యాండిల్ రెడీ అయిపోయింది. ఇలా మీరు ఏ నెంబర్నైనా తయారు చేసుకోవచ్చు. ఇప్పుడు ఈ క్యాండిల్ని వెలిగిద్దాం. నా వీడియోస్ చూస్తూ ఉండండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ.